เบิ่งเจ้าของไป เบิ่งลมหายใจไป อยู่กับเจ้าของไป เรียนรู้เจ้าของไป เห็นความเกิดดับในตนในโต ทั้งภายในภายนอกนะ เห็นไปเห็นมามันสิลื่นการเห็นเฮาไปไส ก็เนี่ยของเก่าๆ เห็นไปเห็นมาก็ประจักษ์ชัดเท่านั้นตั๊ว มันก็แจ้งจ่างป่างออก มันบ่มีของใหม่เลย การรู้การเห็นนี่ ของเก่าๆ ร่างกายจิตใจนี่ ดินน้ำลมไฟ เรื่องของตาหูจมูกลิ้นกายใจ เรื่องเก่าๆ เรียนรู้ไปเรียนรู้มา กลับไปกลับมา จนมันชัด มันชัด มันชัดขึ้น ก็สลัดออกเท่านั้นแหละ กูไม่เอาอะไรกับมึงแล้ว ว่าใจ กูบ่เอาหยังกับมึงแล้ว ว่าซั่น จั่งสบาย แต่ละมื้อแต่ละเวน อย่าท้อถอย อย่าถดถอย บ่ได้ก็ซ่างมัน บ่ได้เฮาก็ได้เฮ็ดนะ ได้เฮ็ดนี่ล่ะประเสริฐสุดแล้ว คนในโลกนี่คนสิได้เฮ็ดก็หายาก คนสิเฮ็ดได้แฮ่งหายากนะ แค่ได้เฮ็ดนี่ก็เป็นวาสนาแล้ว เป็นการสั่งสมนิสัย อุปนิสัย เป็นบารมีของเจ้าของ แต่ละมื้อแต่ละเวนนี่เป็นการสร้าง เหมือนกับสร้างเจดีย์ เฮาสร้างรากฐานไปเรื่อยๆ แหม มื้อหนึ่งมันก็สิฮอดยอดฮอดปลายเอง นี่แหละคือการสร้างบารมี สร้างสติคือกัน สติมันก็สิต่อเนื่องไปเรื่อยๆ สมาธิก็สิค่อยมีขึ้น ปัญญาก็สิค่อยมีขึ้น เป็นลำดับ เป็นลำดับไปเนาะ